দেখউক্কা মোল্লাপাড়ার কি অবস্থা। ইয়া, ঘরো পানি আছে, আটু পানি পর্যন্ত এখনো। ও ঘরটা জুম করি আনো, ও দরজা, ও দরজা। ইয়া সুবহান, কি অবস্থা ঘরর। উফ। আও জাকির। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি অখন আছি মোল্লাপাড়া। মোল্লাপাড়া বলতে হাজী আব্দু মিয়া কলেজর সামনে আমরা বওয়াত আছি। সামনে যে একটা ব্রিজ, যে রাস্তা গেছে মোল্লাপাড়া গেছে, সো মোল্লাপাড়া রাস্তার অনো বওয়াত আছি আমরা। আমরা আপনারে দেখাইমু যে বর্তমান যে মোল্লাপাড়ার যে রাস্তাঘাটর যে অবস্থা, কতটুকু পানি বা কিলা চলাচলর অবস্থা, মানুষ কিলা চলরা, সেগুলা দেখানির চেষ্টা করমু। আর আরেকটা কথা কইয়া রাখি আপনারে, এখন কিছুটা পানি কমায় দেখা গেছে যে গাড়িগুলা চলের, মোল্লাপাড়া, সিকন্দরপুর অনেক অটো রিক্সা বা বিভিন্ন গাড়ি চলের। সো দোয়া করবা এখন যেলা পানি কমের, আরও পানি কমতো, আগর লাখান যাতে মানুষ স্বাভাবিক অইতো পারে। সো লগে থাকউক্কা আর মোল্লাপাড়া দেখউক্কা আমার লগে থাকি থাকি। So start. এই যে বাড়ির আমরা দেখরাম, আমি আপনারে আরেকটা বাড়ি দেখাই। ই বাড়ির হিস্টোরি অইলো গিয়া, আমি একদিন আমার গ্রামো যাইরাম নাওয়ে, সো মাঝপথো তুফান, সো বাড়িত উঠছিলাম। সো বাড়িয়ারা কইছলা যে বাড়িত পানি উঠি যিবো, আর একটু বাড়ে। সো এদিন পর থাকি পানি বাড়ছে না, সো বাড়ির উঠানো পানি আছলো, বাট ঘরো ধরে উঠছে না পানি। আমরা আবার যাইমু। সো আমরার লগে থাকউক্কা। এখন আমরা মোল্লাপাড়ার ভিতরে ঢুকরাম। এখন দেখরা যে রাস্তার যে অবস্থা, মানে কুনু লেভেল বুঝা যায় না, কুনু গাত বা কুনু শুকনা, কুনু উঁচা বুঝা যায় না, সব লাগে সমান, ফাড়া দিলে বুঝা যায় গাত। তো আমার লগে আউক্কা, আমরা দেখি কিতা অবস্থা মোল্লাপাড়ার। মোল্লাপাড়ার ভিডিও বানাইছলাম না, সো আজকে বানাইরাম। ওই বাবুরে, বাড়ি দৌড়, বাড়ি। ও, তো বাড়ি দেখলাম আমরা। চাচারে জিকাইমু নে, পানি উঠছিল নি? যাওয়া সম্ভব নায় বাড়িত এখন। ও চাচা, পানি উঠছিল নি বাড়িত? হ্যাঁ? না, শুনতো না। হে, হে। সে মাততে পারো না। বয়স্ক মানুষ। চাচারে মাতাইলে চাচা উঠতে গেলা গি। বয়স্ক মানুষ তো বুঝতে পারছইন না। তুই জায়গায় পিছলা, কেন টু মাচ পিছলা? এখানো ফেক টেক কুন্তা নাই। পিছলা। ইয়া, ই বাড়ির দরজা জানালা হকলতা খুলা, পানি। What is this? ইয়া, ঘরর ভিতরে এখনো পানি। হ্যাঁ, সুবহান। ইয়া আল্লাহ, ঘরো পালং, লাকড়ি টাকড়ি সবতা গেছে। আটু পানি উফরে, আটু পানি অইবো, কারণ গাত তো সড়ক উঁচা এখান নিচে, আটু পানি উফরে আছে ঘরো এখনো। ইটা কার ঘর? হয়তো পাইরাম না জিকাইতাম। আল্লাহ ভরসা। লো, শুনলো। আজকে নি? আজকে শেষ অই যাইবো। আচ্ছা। বাইরে বইটা নাই নি, বইটা নাই। তে বইটা ছাড়া আইবা কিলা, তুমারে তো বাতাসে লইয়া যাইবো গো ভাই। জুরে মারো, জুরে, জুরে মারো। ইয়া, টেটকার অবস্থা দে। টেটকার অবস্থা, কাহিল অবস্থা। ই গেছে, ইগু সাক্কি কি ইঞ্জিন যা আছলো, সব গেছে। এ ভাই, পানি কেমন রে ভাই? পানি কেমন? কম নি? তে তুমি তো নাও লইয়া, তুমার জাহাজ লইয়া তুমি আটকিলা, এখন আইতা কিলা? ও, পিচ্ছি। পানি কমি গেছে, হয়নি? এই সাইডে পানি নাই। পানি বেশি, ও ভাই, ও ভাই, ও ভাই, সকালে স্কুল ধরো। গরম লাগে, উঠ। ভিউয়ার্স, আমরা আছি এখন মোল্লাপাড়া সরকারি যে হাই স্কুল আছে, গ্রামের ভিতরে high school. Viewers, আমরা আছি মোল্লাপাড়া প্রাইমারি স্কুলো, গ্রামের ভিতরে যে প্রাইমারি স্কুল আছে, অনো আছি আমরা। তো ইনো আইয়া আমরা বড় বিপদো পড়ছি। আমার যে ক্যামেরাম্যান রে দুইটা চোখে ধরছে, একটা দেখাইছি, আর দেখাইতাম পারছি না। সো, আর আমরা বিশাল বিপদো আছি এখন। তো এখন আমরা পারো আছি। তো আমরা দেখাইমু বর্তমান যে স্কুলর কি অবস্থা, মানে স্কুলো এখনো পানি আছে, দাড়িত পানি নাই, দাড়িত পানি লামছে। দেখি একটু দেখাও দাড়ি। তো দাড়িত পানি নাই, দাড়িত পানি একটু লামছে, বাট উঠানো, যে মাঠ আছে, স্কুলর যে মাঠ বা রাস্তাত পানি। 12 নং মোল্লাপাড়া সরকারি প্রাথমিক বিদ্যালয়, ডাক মোল্লাপাড়া, উপজেলা ওসমানীনগর, জেলা সিলেট। সো ভিউয়ার্স, আমরা আরও রইছে, আরও মোল্লাপাড়া রইছে, অনো জাগা দেখানি বাকি। সো লগে থাকুকা আর দেখুকা। তাকে আমরা ওবা দেওয়া লোক পারে পারে। ইখান জুকরা আখড়া ই সাইড। খুললে তো, খুললে তো, এখানে খুললে তো। কোন কথা? মাছ লাগছে না, মাছ জালে একবার নিচে দিব। আজ পাশা খেলবো রে শ্যাম। أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. জি, কারেন্ট। কারেন্ট আধা বন্ধ করছে। ভিউয়ার্স, আপনারা দেখরা মোল্লাপাড়া ডাকঘর। ডাকঘর বর্তমান পানির অবস্থা কতটুকু দেখো, আপনারা দেখউক্কা। ডাকঘরর চতুর্দিকে পানি। আমরা আছি মোল্লাপাড়ার যে মুকাম আছে, মোল্লা ঠাকুরের যে মুকাম, মুকামর সামনে আছি। আর যাই, যাই, যাই। একটু সামনে করো, সামনে করো। কিতা অইছে একটা? কেনে? ধরলা কেনে? আমার নাম মোহাম্মদ জুয়েল মিয়া। জি। আমার বাড়ি ওই সামনে, ওইটা মোল্লাপাড়া গ্রাম। জি। তো আমার এলাকা ফ্লাড এফেক্টেড। খুব বেশি মানুষ ক্ষতিগ্রস্ত হইছে, অনেক মানুষ অসহায় হইছে, অনেক ঘর বাড়ি মানুষর নষ্ট হইছে, গরু ছাগল এগুলার অনেক ক্ষয়ক্ষতি হইছে। তো আমি আশা করমু যে সমস্ত ক্ষতি হইছে, এই ক্ষতিগুলা পোষণ করার লাগিয়া কর্তৃপক্ষ এলাকার মানুষগুলোকে সাহায্য সহযোগিতা করার জন্য উদাত্ত আহ্বান জানাচ্ছি। আমি যতটুকু পারি আমি আপনারে মোল্লাপাড়া সম্পূর্ণ দেখানির চেষ্টা করছি। তো আজকে আমরা মোল্লাপাড়া থাকি বিদায় নিমুগি। যদি মোল্লাপাড়া কেউ দেখিয়া থাকইন আমার ভিডিওতে অবশ্যই কমেন্ট করবা। আর যারা আমরা দেখাইছি মোল্লা, যারা আজকে ঘর বাড়ি খুব ক্ষতিগ্রস্ত হইছে, তারা একটু সহযোগিতা করবা। যারা মোল্লাপাড়া, যারা দেখরা দেশে বিদেশে যারা আছইন, যারা বিত্তশালী আছইন, তারা একটু দেখার চেষ্টা করবা, আপনারা সহযোগিতা করবা। কারণ আপনার সহযোগিতায় হয়তো তারা একটু মুখো হাসি ফুটতে পারে, কারণ আগামীতে কুরবানি ঈদ। সো কুরবানি ঈদে দেখা গেছে যে অনেকের বাড়িঘরর বিরাট ক্ষতি হওয়ায় আর্থিকভাবে হকলেও ক্ষতিগ্রস্ত। সো আপনার এটা সহযোগিতা, তারা কুরবানি ঈদটা একটু সুন্দরভাবে কাটাইতে পারে। তো ওই হিসাবে আপনারা লক্ষ্য করবা আর তারা সহযোগিতা করার চেষ্টা করবা। আজকের মতো মোল্লাপাড়া থাকি বিদায় নিকি, সবাই ভালো থাকবা আর মোল্লাপাড়ার লাগি দোয়া করবা। আসসালামু আলাইকুম।